계절이 바뀌고 있습니다. 갑작스런 모래바람에 이어 우박까지 쏟아지는 고약한 날씨. 봄이 끝나고 있습니다. 메말랐던 대지가 푸른 기지개를 켜는 여름. 7월의 초원엔 활기가 넘칩니다. 두 달 남짓 머무는 짧은 여름은 가혹했던 계절을 잊게 해주는 달콤한 축복입니다. 가축과 함께 노는 아이들의 천진한 얼굴에도 여름의 생기는 스며들어 있습니다. 단절없지만 평화로운 시간이 흘러갑니다. 고도가 높은 지역에도 여름은 초록을 안겨줍니다. 우는 토끼들이 굴 밖으로 나와 먹이를 모으고 굴 주변을 단장합니다. 우는 토끼처럼 작은 동물들은 맹금류들의 표적이 되기 쉽상. 녀석들의 평화는 살얼음처럼 쉽게 깨집니다. 예민하게 경계한다고는 해도 굴 밖으로 나온 이상 포식자의 날카로운 발톱을 피해가긴 쉽지 않죠. 운 나쁜 녀석이 수염수리 새끼의 점심거리가 됐습니다. 새끼가 자랄수록 어미가 둥지에 머무는 시간은 적어집니다. 여름은 서둘러 성장해야 할 시기입니다. 바람은 여름을 재촉합니다. 한 곳에 머물지 않은 바람처럼 떠돌아다니는 유목민의 삶. 또다시 떠날 때가 가까워 오고 있습니다. 길 위를 타고 시원하게 날아오른 솔개. 탁월한 시력으로 낚아채 간 먹이는 바람에 몸을 맡긴 채 공중에서 뜯어먹습니다.